মারি দেও না বাড়ি মারি মরি যাও আর কিতা কথা ও মার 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 মুখ পেরিয়ে মার কিল মারলে বহুত মজা লাগবে মার कहने भाई तुम दरबार करता है इधर जाम लगाता है ऐसा करेगा तो बेंगलोर में तुम्हारा नाम खराब हो जीवो एखान तो जानो और नाम डाकले ना तुम्हारा खराब हो आलदा मात तक कईताम पारे ना तुम्हार नाम आछे किना ना हेलो गाइस वेलकम बैक टू माय चैनल कितना मन हो रहा है अभी हम वेलकम बैक टू माय चैनल कईताम पारमु कारण हलो गया मैंने पहला ब्लॉग यूट्यूब चैनल को আপলোড করে দিছি এখান তো তোমরা সবই জানো আর মেন কথা হলো গিয়া এখন আমি জাস্ট খালি ডিউটিতে গিয়েছি আইয়া দেখি কি তার কোনো খারিওনি নাই পেটও লাগছে খুব বেতলা আছে না আজকে ও ডাবল ডিউটি আছিল আর ও তো ওর মন অবস্থা আমার ভাই যে ও তো ভাই ও উঠছে ঘুম থেকে তখন ইয়ারে উঠাইছি ঘুম থেকে ওখানে যার গিয়া মুখ সুখ ধইব তা আমরা ভাবছি যখন খেয়ে খানি বানাইতো আর খেয়ে গিয়া করতো সেইও করলিমু গিয়া বাইরে থেকে কিছু খাইয়া আইছিমু প্লাস একটু ঘুরিও লেমু আর তোমরা দেখাইও লেমু তো আমরা মেন হতে হলো বাইরে আইছি এখন হলো বিশাল এটার স্কুটি বার করতো স্কুটি বার করে হলে কই দেখবো আমি নিজেও জানি না আগে লোকে কিছু খাইতে লাগবো খানির পরে তো অন্ধকার হয়ে গেছে ও দেখো এটার গাড়ি বার করে খারাপ লাগাইছে হেডফোন কোনবাই পড়বো কোনবাই না এটা কিচ্ছু জানে না পড়ে গেলে কিতা হয়েছে গেছে না বিশাল পড়ে গেলে আর কিতা হয়েছে কিচ্ছু হয়েছে না দেখছেন এটা ভিড় কীরকম ভিড় এখন আসলে लोग सब ड्यूटी থেকে आइरा सब ड्यूटी से अभी आ रहा है इसीलिए इधर भीड़ बेसी हो रहा है हाँ वही है ना भाई हाँ पूरा 99% वही है अभी हम जा रहे हैं खाना खाने किता हमरा खाना खाइमु এটা আমরা নিজেও জানি না নিজের কল্পনা করতে এখানে पेटो भूख बहुत ज्यादा पेटो लगा है हाँ तुम लोग समझ रहे हो ना क्या लगा है भूख बहुत ज्यादा पेटो लगा है 99% लगा है ना कितना खाई जाएगी क्या खाएगा तुम्हें क्या खाएगा तुम्हें ওখানেও কিছু খাইতাইনি ওখানেও কিছু খাইতাইনি এগরেজ খাইতাইনি एगरेस नहीं मिलते ना হ্যাঁ एगरेस नहीं मिलते ना रोम रोम भाइयों ফুচকা না ফুচকা কই রাখি এই দেখো একটা ওয়াগনার আলা হ্যাঁ আর স্কুটি আলার মাইল লাগিয়েছে কিতা হয়েছে মারি দেও না বাড়ি মারি মরি যাও আর কিতা কথা ও মার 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 মুখ পেরিয়ে মার কিল মারলে বহুত মজা লাগবে মার দেখ রা খেলা গরমা গরমি চলে এখন হার দুধ আমরা নিজেও জানি না আমরা আসলাম হোলিকে না একটা কিছু হয়েছে না অবশ্য এমনি জাম লাগ গেছে এখানে একটা দরবারও লাগিয়া কেন भाई तुम दरबार करता है इधर जाम लगाता है ऐसा करेगा तो बेंगलोर में तुम्हारा नाम खराब हो जीवो एखान तो जानो और नाम डाकले ना तुम्हारा खराब हो आलदा मात तक कईताम पारे ना तुम्हार नाम आछे किना ना নাম তো আমরাই ডাকবো আমরা ডাকবো না যাই भाई जिला हमारा भाई जैसा गाड़ी चला रहा है हमको ऐसा फीलिंग बेताला আর কিন্তু আস্তা মরে দিলাম এখানে এদিকে বালি এদিকে গাড়ি আনার ভাই ইয়ে করার ওই অবস্থা দেখো কিতা ঘুম থেকে উঠি আইছে না কিতা করে করি আইছে নিজেও জানে পড়িয়া উড়িয়া মরিছে আর এলা খারাপ অবস্থা হয়ে গেছে বইতে আসছে রেকর্ড কে বইতে আসছে এখানে रेकॉर्ड क्या खाने तो एक ही वाला खाएगा और दोनों वाला मोबाइल देगा उसका ये देखो कैसे देख रहा है हाँ यही करो यही करो तो गाइस अंकल हमारा एग राइस लेके जा चुके हैं
एग राइस आ गया, ये साला खाना भी स्टार्ट कर दिया है। फिर अभी खाना स्टार्ट करते हैं। तो अलग बात है दोनों को भी भूख लगा है। समझ, हम देसी बंदे हैं। ये छोड़ो इधर, हाथ से खाओ। आठ थारी बहन की चोर। गरम बहुत ज़्यादा है गाइस, सॉरी। खाने के बाद मिलते हैं। हमारा नमाज फतल আমাইয়া দিয়া হেগে সেগে কোন পাইছি এখন তুমি আগে যে আটো আমি আইয়া এখন আমিও তোমার থেকে আটি আর খালি ও আইছে গাড়িতে গেলাম আইয়া দিয়া উচ্চ নাকি তা হয় তুমি আটো আমি আইয়া হইয়া এখন আইছে কত সময় পরে তে এখন আমরা আই গেছি তোমার এপকুড়ি একটা যে মানে একটা জায়গা আছে আমরা যেন থাকি জায়গাটার নাম হলো তিরুপালিয়া তিরুপালিয়া থেকে আই গেছে এখন এপকুড়ি থেকে এখন যাইমু হয় ইলেকট্রন সিটি যাই বা বেলেন জায়গা আছে আৰু কিটা কোনাপানা যাই ইলেকট্রন সিটি যাই মানে সেখানে একটা যাইমু একটু ঘুরিয়ে আইমু মানে রুমতে আইতে থাকবো জলদি কারণ কালকে সকালে 6টার থেকে ডিউটি আর আমি এখন কিটা মেইন না দিল গিয়া আমি আমার ড্রেসও ধুইছি না ডিউটি যাইতাম যে আমি আমার ড্রেসও ধুইছি না সকাল সকাল মানে একটু ফট করে যাইতে লাগবো 9টার ভিতরে যাইতে লাগবো রুমও भैया ये जो तुमने लाठी लगाया है ये जो तुमने लाठी लगाया है कि ये जो तुमने लाठी लगाया है ये जो तुमने लाठी लगाया है आता तो देखो ब्रेक मारे तो एक और मारे दी भाई মানে মাথা শেষ ঠিক আছে লাঠি লাগাও ভাই ব্রেক মারি ভাই উড়িয়ে আসলাম रोम रोम भाइयों এমন লাঠি লাগাইছে বেটা আমি কেউ যদি দেখো মানে আসার কথা নাই এখন একটা মানুষ যদি একটু স্পিডে রাখে না নি আর একটা বেটা যদি ব্রেক মারতে আর তুমি যদি ব্রেক মারতে পারো না তে আর ডাইরেক্ট মোটামুটি মনে করি হামাই গেছে दिस इज एपकुड़ी गाइस एपकुड़ी हम आ चुके हैं ये ऊपर है मेट्रो लाइन ऊपर है ये हम एपकुड़ी से जा रहे हैं किधर जा रहे हैं हमको नहीं पता एक ही लोकेशन हमको पता है एक तो है इलेक्ट्रॉन सिटी जाएंगे नहीं तो हम कोनापना जाएंगे आपको ये सेल्फी कैमरा से हम वीडियो बना रहा है तुमको पता है पता लगी মানে তোমার মানে ইয়ে করতে পারে তার নাম কি দেওয়া মানে কোয়ালিটি কম আইতে পারে কম দামি মোবাইল ভাই আমরা মানুষও কম দামি হ্যাঁ কিনা কস ভাই ওই মানুষ কম দামি মোবাইল কম দামি সবটা কম দামি গাড়িও লইছি আমরা ইলেকট্রিক গাড়ি বুঝছো না ও দেখো রাস্তা तो गाइस तो गाइस कोनापन आग्रहारा लो मेट्रो चला देख रहा है कत बड़ो एरिया देख रहा है কিতাব ব্যাটারিটা খুলবো এখন ব্যাটারি বার করবো ব্যাটারি কিরকম থাকে পিওর ভিতরে থাকে ডিক্কির ভিতরে তাহলে আমরা ইনোর মধ্যে ও সাবের মধ্যে স্ক্যান করতে লাগবো স্ক্যান করার পরে ব্যাটারি লোড হইব
লোড হওয়ার পরে কী হইব ব্যাটারি ও দেখো খুলিয়া আইছে ব্যাটারি প্রথম খুলিয়া আইব লোড করার পরে প্রথম ব্যাটারি খুলবায় ওটা প্রেস করতে লাগে ইয়েলো বটন আর ব্যাটারি যেরকম লাগে আমার চিকনা ফুকনা বাইয়ে না নি যেটা ব্যাটারি উঠাইলে লাগে এগুলা নাই ব্যাটারি ওজন না হলেও 5 থেকে 6 কেজি আছে 10 কেজি প্লাস বাইক পুরা 10 কিলো বেশি গফ মারা ভালো নাই দুটাই মিলিয়া 10 কেজি হইব একটা জানি না ভাই কথা মনে আমি যে সময় যেদিন উঠাইছিলাম মানে ব্যাটারিটা আমি চেঞ্জ করছিলাম আমার লাগছে 5 থেকে 6 কেজি ভিতরে হবে মানে 1 10 কেজি এখন বেশি বদলাই জানতে পারে আমিও ঠিক কইতাম পারি না আর ও যখন আমরা একটা ভাই আছেন হেডফোন লাগে এটা দেখতে পাচ্ছ ব্যাটারি বদলানি ও দেখো ব্যাটারি বাইরে হয়ে গেছে কোন দিকে আর ব্যাটারিটা লাগাইও দিছে হয়ে গেছে নি এখন আটশো কেজি হতো কেজি হতো 280 चिकन का भी प्राइस बढ़ गया अभी मतलब सभी चीज़ का जो मतलब खाने पीने का चीज़ है ना जो भी मतलब खा पी के लोग जिंदा रह सकते हैं उसका साला प्राइस बढ़ गया लेकिन हमारा जो सैलरी है ना सैलरी साला नहीं बढ़ा अभी क्या करें अभी आम आदमी करे क्या अभी भैया चिकन कट कर रहे हैं अभी इसका कुछ काम नहीं है इधर आता है जिधर भी सीट मिलता है इधर बैठ जाता है इतना चुभने लगा हूं सबको छुरा तो नहीं हूं जानी तुम जितना बताते हो मेरे बारे में इतना बुरा तो नहीं हूं फोकस में बैठो वही काम है बा हाँ उसका यही काम है ये देखो आके मज़ा ले लो यहाँ क्या मज़ा है क्या नहीं लोग बोलते हैं बहुत पैसा है आ जाओ एक बार बेंगलोर जाओ मुंबई जाओ एक बार आ जाओ भैया भी बोल रहे हैं ये देखो इंडक्शन में पानी गर्म कर रहे हैं भैया हाँ एक बार आ जाओ बेंगलोर आके मज़ा मतलब पता चलेगा कितना मज़ा है चलता भैया तो हमने अभी चिकन ले लिया है तो हम अभी रूम पे जाएंगे